결혼하고 2년 동안 아기가 안 생겨서 난임 진단받고 휴직을 알아보는 와중에 휴직 사유를 회사 언니한테 말했어요. 아이고 그런 줄 몰랐다며 휴직하고 쉬다 보면 자연스레 애기 생길 거라고 말해줘서 고맙다고 생각했어요. 그런데 그날 퇴근을 하고 갑자기 두 줄 뜬 임태기 사진을 보내는 거예요. 둘째까지 있는 언니라서. 언니 혹시 셋째 생겼어요? 아 혹시나 하고 해봤더니 두 줄이네. 언니 축하해요. 둘째 때 찍어뒀던 건데 사진첩보다 발견했네. 크크 장난이야 크크. 임신 안 된다고 휴직 고민이라는 사람한테 굳이 저 임태기 사진을 보내며 임신이라고 뻥을 쳐야 했던 건지 난임이라 제가 예민해져서 화가 나는 건지. 한 번은 커뮤니티에 재밌는 글이 올라왔다며 링크를 보내줘서 읽었더니 어느 부부가 난임인데 와이프는 시험관 시술까지 받아가며 아기를 낳기 싫다는 입장이고 남편은 결혼이란 게 자녀까지 생각하며 한 건데 아기를 안 갖는다면 이 결혼을 유지할 수가 없는 것 같다. 여러분은 어떻게 생각하냐의 글이었어요. 저한테 그걸 읽어보라며 재밌다며 깔깔깔. 도대체 무슨 생각으로 저러는 걸까요?